이 남자는 장작 더미를 만지고 있는데 나무 사이사이에 뭔가 있네요. 사실 이건 그냥 장작이 아닙니다. 나무에 구멍을 뚫고 그 안에 표고버섯 포자를 심은 거죠. 온실에 쌓아두고 물만 규칙적으로 주면 6개월에서 1년 사이 이렇게 버섯이 자라납니다. 버섯이 알맞게 자라면 균사를 다치지 않게 살살 비틀어 따내는데요. 그리고 바로 건조실로 옮겨 말린 뒤 선별과 포장을 거쳐 판매됩니다. 여기서 중요한 건 나무 선택. 참나무나 밤나무처럼 단단한 화렵수일수록 수분을 오래 유지해 버섯 맛과 향이 깊습니다. 한 번 구멍을 뚫어두면 3년 동안 교체할 필요도 없고 그 사이 여러 번 수확이 가능해 농가 입장에선 투자 대비 효율이 높죠. 여러분이라면 3년짜리 버섯 농사 시도해 보시겠습니까?